캠핑 좋아하시는 분들께 좋은 소식이 있어요. 캠핑 때 바람 때문에 모닥불 즐기기 힘드셨나요? 모닥불 야영 관화 그물덮개 스테인리스 스틸 패널은 튼튼한 스테인리스 스틸로 만들어져 있어 바람을 효과적으로 막아줍니다. 다양한 야영 용품과도 잘 어울려 캠핑이 더 편리해진답니다. 이제 바람 걱정 없이 모닥불을 즐기세요. 사용자분들께서도 바람이 심한 날에도 모닥불이 안정적이라고 만족하시더라고요. 모닥불 야영 덮개로 바람을 확실히 막아보세요.